ఓకే, సైన్ ఇన్ అడుగుతుంది. ఓకే, హరే కృష్ణ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయము, అందులో 29వ శ్లోకాన్ని ఇస్కాన్ 28 అవ్వలే కదా ప్రభు? అయింది, అయిపోయిందమ్మా. 29వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయము 29వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. మాతు సపత్న్యా వాగ్బాణైః. మాతు సపత్న్యా వాగ్బాణైః. మాతు సపత్న్యా వాగ్బాణైః. హృది విద్దస్తు తాన్ స్మరన్. హృది విద్దస్తు తాన్ స్మరన్. హృది విద్దస్తు తాన్ స్మరన్. నైచన్ ముక్తి పాతేర్ముక్తిం. నైచన్ ముక్తి పాతేర్ముక్తిం. నైచన్ ముక్తి పాతేర్ముక్తిం. తస్మాతాపముపేయివాన్.
तस्मात्तापमुपेयिवान् तस्मात्तापमुपेयिवान् मैत्रेय उवाच मैत्रेय उवाच मातु सपत्न्या वाग्बाणैः हृदि विद्यस्तु तान् स्मरन् मातु सपत्न्या वाग्बाणैः हृदि विद्यस्तु तान् स्मरन् मातु सपत्न्या वाग्बाणैः हृदि विद्यस्तु तान् स्मरन् नैच्छन्मुक्तिपतेर्मुक्तिं तस्मात्तापमुपेयिवान् तस्मात्तापमुपेयिवान् नैच्छन्मुक्तिपतेर्मुक्तिं तस्मात्तापमुपेयिवान् हरे कृष्ण మొత్తం శ్లోకం मैत्रेय उवाच मातु सपत्न्या वाग्बाणैः हृदि विद्यस्तु तान् स्मरन् नैच्छन्मुक्तिपतेर्मुक्तिं तस्मात्तापमुपेयिवान् उवाच मातु सपत्न्या वाग्बाणैः हृदि विद्यस्तान् स्मरन् हरे कृष्ण चंद्रावती माता जी रामकृष्ण प्रभु चलो हरे कृष्ण प्रभु जी मैत्रेय उवाच मातुः सपत्न्या वाग्बाणैः हृदि विद्यस्तु तान् स्मरन् नैच्छन्मुक्तिपतेर्मुक्तिं तस्मात्तापमुपेयिवान्। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। मैत्रेय उवाच मातुः सपत्न्या वाग्बाणैः हृदि विद्धस्तु तान् स्मरन् नैच्छन्मुक्तिपतेर्मुक्तिं तस्मात्तापमुपेयिवान्। हरे कृष्ण। हरे कृष्ण विशालावती माता जी बाल सरस्वती माता जी। हरे कृष्ण प्रभु जी। मैत्रेय उवाच मातुः सपत्न्या वाग्बाणैः हृदि विद्धस्तु तान् स्मरन् नैच्छन्मुक्तिपतेर्मुक्तिं तस्मात्तापमुपेयिवान्। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी। मैत्रेय उवाच मातुः सपत्न्या वाग्बाणैः हृदि विद्धस्तु तान् स्मरन् नैच्छन्मुक्तिपतेर्मुक्तिं तस्मात्तापमुपेयिवान्। हरे कृष्ण कोटेश्वरी माता जी सूर्य प्रकाश राव प्रभु। सूर्य प्रकाश राव प्रभु हरे कृष्ण प्रभु जी प्रणमालु मैत्रेय उवाच मातु सपत्न्या वाग्बाणैः हृदि विद्धस्तु तान् स्मरन् नैच्छन्मुक्तिपतेर्मुक्तिं तस्मात्तापमुपेयिवान्। हरे कृष्ण दान प्रणाम। हरे कृष्ण कोटेश्वरी माता जी श्रीनिवास सेविका माता जी। हरे कृष्ण गुरुजी। मैत्रेय उवाच
మాతుః సపత్న్యవాగ్భన్నైః రుద్ధివిద్ధస్తు తాన్ స్మరాన్ నైచన్ముక్తిపతేర్ముక్తిం తస్మాత్ తాపముపేయువాన్. హరే కృష్ణ గురూజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మైత్రేయ ఉవాచ మాతు సపత్న్య వాగ్బాణైః హృది విద్ధస్తు తాన్ స్మరన్ నైచన్ ముక్తిపతేర్ముక్తిం తస్మాత్ తాపం పేయివాన్. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. మంజుభాషిణి మాతాజీ, నిర్మలా మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మైత్రేయ ఉవాచ మాతు స్వపత్న్యా వాగ్బాణైః హృది విద్ధస్తు తాన్ స్మరన్ నైచన్ముక్తిపతేర్ముక్తిం తస్మాత్ తాపముపేయివాన్. హరే కృష్ణ ప్రభుజీ. హరే హరే కృష్ణ ప్రభుజీ. మైత్రేయో ఉవాచ మాతుః సపత్న్యా వాగ్బాణైః హృది విద్ధస్తు తాన్ స్మరన్ నైచన్ముక్తిపతేర్ముక్తిం తస్మాత్ తాపముపేయివాన్. హరే కృష్ణ. హరే కృష్ణ. బృందా మాతాజీ, నళిని మోహన్ మాతాజీ. హరే కృష్ణ ప్రభుజీ. మైత్రేయ ఉవాచ మాతు సపత్న్యా వాగ్బాణైః హృది విద్ధస్తు తాన్ స్మరన్ నైచన్ముక్తిపతేర్ముక్తిం తస్మాత్ తాపముపేయివాన్. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మైత్రేయ ఉవాచ మాతు సపత్న్యా వాగ్బాణైః హృది విద్ధస్తు తాన్ స్మరన్ నైచన్ముక్తిపతేర్ముక్తిం తస్మాత్ తాపముపేయివాన్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. యామిని మాతాజీ, ప్రభావతి మాతాజీ. హరే కృష్ణ మాత. మైత్రేయ ఉవాచ మాతు సపత్న్య వాగ్బాణైః హృది విద్ధస్తు తాన్ స్మరన్ నైచన్ముక్తిపతేర్ముక్తిం తస్మాత్ తాపముపేయివాన్. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. మాతు సపత్న్యా వాగ్బాణైః హృది విద్ధస్తు తాన్ స్మరన్ నైశ్చన్ముక్తిపతేర్ముక్తిం తస్మాత్ తాపముపేయివాన్. ధన్యవాదాలు. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. మైత్రేయ ఉవాచ. మైత్రేయుడు సమాధానమొసగెను. మైత్రేయుడు సమాధానమొసగెను. మాతుః తన తల్లి యొక్క సపత్న్యాః సవతి వాగ్బాణైః వాగ్బాణములచే హృది హృదయము విద్ధః తూట్లు పడగా పిదప తాన్ వానినన్నింటినీ స్మరన్ తలచుచు న ఐచ్ఛత్ కోరలేదు ముక్తిపతేః ముక్తిదాయకుడగు భగవానుని ముక్తిం మోక్షమును తస్మాత్ అందుచే తాపం శోకమును ఉపేయివాన్
ముపేయివాన్ పొందెను. పొందెను. హరే కృష్ణ. భావము ప్లీజ్ రిపీట్. మైత్రేయుడు సమాధానమొసగెను. మైత్రేయుడు సమాధానమొసగెను. సవతి తల్లి వాగ్బాణములచే హృదయము తూట్లు పడగా ధ్రువుడు మిగుల కిన్నుడయ్యెను. ఆ విధముగా జీవిత లక్ష్యమును గూర్చి స్థిరమగు సంకల్పము కలిగినప్పుడును అతడు ఆమె దుష్ప్రవర్తనను మరువలేదు. ఈ భౌతిక జగము నుండి నిజమగు మోక్షమును కోరుకున్నను తన భక్తి వలన భగవానుడు ప్రత్యక్షమైనప్పుడు అతడు తనకు గల భౌతిక కోరికలను తలుచుకొని సిగ్గు చెందెను. హరే కృష్ణ. ఒక్కొక్క పారాగ్రాఫ్ చదవండి, నేను పిలిచిన వాళ్ళు. హరే కృష్ణ. శ్రీలత మాతాజీ ఫస్ట్ పేరా చదివేసి. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. భాష్యము బై శ్రీల ప్రభుపాదుల వారికి. ఈ ముఖ్యమైన శ్లోకమును సుప్రసిద్ధ వ్యాఖ్యాతలు పెక్కురు వ్యాఖ్యానించి ఉండిరి. తాను కోరినట్టి జీవిత లక్ష్యమును సాధించిన పిమ్మటయు ధ్రువుడేల సంతృప్తి చెందలేదు, ప్రసన్నతను పొందలేదు. విశుద్ధ భక్తుడు ఎల్లవేళలా భౌతిక కోరికల నుండి విడివడి ఉండును. ఈ భౌతిక జగమునందు మనుజుని కోరికలు దాదాపు ఆసురీ స్వభావమునే కలిగి ఉండును. ఇతరులను శత్రువులుగా భావించి వారిపై ప్రతీకారము తీర్చుకొనవలెనని తలచుట, ప్రపంచమునందు అత్యున్నతుడగు నాయకునిగా లేక వ్యక్తిగా కాగోరి ఇతరులతో పోటీ పడుట అటువంటివే. ఇది అంతయు భగవద్గీత యందలి షోడశాధ్యాయమున ఆసురీ స్వభావముగా వర్ణితమైనది. విశుద్ధ భక్తుడు భగవానుని కోరునదేదియును లేదు. దేవదేవుని శ్రద్ధగా సేవించుటయే అతని కార్యము. భవిష్యత్తులో ఏమి జరగనున్నదని అతడు చింతింపడు. ముకుందమాల స్తోత్రమునందు కులశేఖర మహారాజు అనగా రచయిత ఈ విధముగా ప్రార్థించెను. హే ప్రభు, ఈ భౌతిక జగమునందు ఇంద్రియ భోగమునొసగెడి ఎట్టి స్థానమును. హరే కృష్ణ ప్రభుజీ. స్క్రోల్ చేయరా ప్రభుజీ. ఎట్టి స్థానమును నేను కోరను. నిరంతరము నీ సేవలో నెలకొనుటనే నేను కోరుదును. అదే విధముగా శ్రీ చైతన్య మహాప్రభు సైతము, ఓ జగన్నాథ, నేను ధనమును కోరను, అనుచరులను కోరను, సౌందర్యవతియగు భార్యను కోరను. జన్మజన్మలు నీ సేవకే నా జీవితమును అంకితము కావించుటను నేను కోరుదును అని ప్రార్థించిరి. శ్రీ చైతన్యుల వారు ముక్తిని కూడా కోరలేదు. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. రాజేశ్వరి మాతాజీ. రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. తనను అవమానించిన సవతి తల్లి ఎడ గల ప్రతీకార స్వభావముచే ప్రభావితుడైన ధ్రువుడు ముక్తిని గూర్చి ఆలోచించలేదని, ముక్తి అననేమో అతడు ఎరుగకుండెనని ఈ శ్లోకమున మైత్రేయుడు విదురునకు సమాధానం అసగెను. కనుక ముక్తినే తన జీవిత లక్ష్యముగా చేసుకొనుటలో అతడు విఫలుడయ్యెను. కానీ శుద్ధభక్తుడు సైతము ముక్తిని మోక్షమును వాంఛింపడు. అట్టివాడు దేవదేవుడుగు శ్రీకృష్ణునికి సంపూర్ణ శరణాగతుడు. భగవానుని అతడేమియును కోరడు.
తనకు భగవానుడు ప్రత్యక్షమైనప్పుడు ధ్రువుడు ఆ స్థితిని అనుభూతమనర్చుకొనగలిగెను. అప్పుడు అతడు వసుదేవ స్థితికి చేరియుండుటయే దానికి కారణము. భౌతిక కల్మషము ఏమాత్రము గోచరించని స్థితినే ఆ వసుదేవ స్థితి సూచించును. అనగా ఆ స్థితి యందు సత్వరజస్తమో గుణములనేటి ప్రశ్నయే ఉదయించదు. కనుక మనుజుడు భగవానుని దర్శింపగలడు. ఈ విధముగా భక్తుడు వసుదేవ స్థితి యందు శ్రీకృష్ణుని ముఖాముఖి గాంచగలిగినందున ఆ దేవదేవుడును వాసుదేవుడని పిలువబడును. హరే కృష్ణ ప్రభుజీ. మాత కొంచెం చదవండి ఇంకోటి. ఎస్ ప్రభుజీ. తన ముత్తాతయగు బ్రహ్మ కూడా అనుభవించనంతటి మహోన్నతమగు స్థానమును ధ్రువుడు కోరెను. దేవదేవుడగు శ్రీకృష్ణుడు తన భక్తుని ఎడ అమితానురాగము కరుణ కలిగినట్టివాడు. భక్తియోగ నిర్వహణమునకే కేవలము 5 ఏండ్ల ప్రాయమున ఒంటరిగా అడవికేగిన ధ్రువుని వంటి భక్తుని ఎడ అది విశేషముగా కనబడును. అందువలన అతడు భక్తుని ఉద్దేశము విశుద్ధము కాకున్నను దానిని పట్టించుకొనుడు. కేవలము భక్తుని సేవనే అతడు గమనించును. కానీ భక్తునికి ఏదేని కోరిక ఉద్దేశము ఉన్నచో దానిని భగవానుడు ప్రత్యక్షముగాను పరోక్షముగాను ఎరిగియుండి అతని కోరికను తీర్చివేయును. భక్తుని ఎడ భగవానుని విశేషానుగ్రహం ఇదియే. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. శశికళ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఏ బద్ధ జీవుడును ఇంతవరకు వసించనట్టి ధ్రువలోకము భక్త ధ్రువునకు ఒసగబడినది. విశ్వం నందు మహోన్నతుడగు జీవుడైనప్పటికీ బ్రహ్మదేవునకు సైతము ధ్రువలోకమున ప్రవేశము కల్పింపబడలేదు. విశ్వం నందు ఎప్పుడు ఉపద్రవం కలిగినను దేవతలు క్షీరోదక సాయి విష్ణువును చూడనేగి క్షీరసాగర తీరమున నిల్దురు. తన ముత్తాతయ్యగు బ్రహ్మ యొక్క స్థానము కన్నను మహోత్కృష్టమగు స్థానమును పొందవలనని ధుని కోరిక ఆ విధంగా తీరినది. ఈ శ్లోకమునందు భగవానుడు ముక్తిపది అని వర్ణింపబడెను. అనగా అన్ని విధములకు ముక్తులను అతడు తన పాద పద్మముల చెంత కలిగి ఉన్నాడని భావం. సాయుధ్యము, సారూప్యము, సాలోక్యము, సామీప్యము, సారిష్ట్ అనుచు ముక్తులు 5 రకములు. భక్తియుత సేవ యందు నెలకొన్న ఎవడైనను వీటిని సాధింపగలడు. వీటిలోని సాయుధ్య ముక్తినే మాయావాద తత్వవేత్తలు సాధారణంగా కోరుదురు. భగవాన్ని నిరాకార బ్రహ్మ తేజంలో వారు లీనం కాగోరుదురు. పెక్కు విద్వాంసుల అభిప్రాయం అనుసరించి ఈ సాయుధ్య ముక్తి 5 ముక్తుల్లో చేర్చబడినను నిజముగా ముక్తి కానేరదు. ఏలైనా సాయుధ్య ముక్తిని బడిసిన పిమ్మటయు జీవుడు తిరిగి భౌతిక జగత్తునకు పతనము చెందగలడు. శ్రీమద్ భాగవతము 10.2.32 నుండి మనకి సమాచారం లభించుచున్నది. ఆ శ్లోకమున పతంతి అతః వారు తిరిగి పతనము చెందుదురు అని చెప్పబడినది. అద్వితీయ అయిన వాడు తీవ్రమగు తపస్సు నిరాకార బ్రహ్మజ్యోతిలో లీనమగు. కానీ జీవుడు ఎల్లప్పుడూ భగవానుతో ప్రేమ వినిమయము నే కోరును. కనుక అద్వైతి సాహిత్యముక్తిని బడిసినను భగవానుతో సహచర్యం లేనందునను అతనిని సేవింపజాలనందునను తిరిగి భౌతిక జగత్తునకు పతనము చెందును. అప్పుడు అతని సేవాభావము, మానవతావాదము, పరహితము, లోకోపకారము వంటి లౌకిక కళ్యాణ కార్యములచే సంతృప్తి చెందును. అటువంటి పతనములకు మాయావాద సంప్రదాయం నందలి పెద్ద పెద్ద సన్యాసులు కూడా పెక్కు ఉదాహరణలు కలవు. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. నీరజ మాతాజీ. హరే కృష్ణ. కనుక వైష్ణవ తత్వవేత్తలు సాయుధ్య ముక్తిని ముక్తి కోవలోనికి చేర్చరు. వారి అభిప్రాయమును అనుసరించి ముక్తి అనగా మనుజుడు మాయను సేవించే స్థితిని వదిలి భగవానుని ప్రేమ భక్తిని పొందుట అని భావము. జీవుని సహజ స్థితి శ్రీకృష్ణుని సేవించుటయేనని శ్రీ చైతన్య మహాప్రభువు సైతము ఈ సందర్భమున పలికిరి. అదే నిజమైన ముక్తి. అన్ని విధములగు కృత్రిమ స్థితులను విడిచి జీవుడు తన నిజ స్థితిలో నెలకొనినప్పుడు ముక్తుడనబడును.
శ్రీకృష్ణ భగవాన్ని దివ్యమగు ప్రేమయుత సేవయందు నెలకొనినవాడు ముక్తినిగా అనగా బ్రహ్మభూతుడు భావింపబడునని భగవద్గీత యందు ఇది ధృవపరపబడినది. భౌతిక కల్మషములే భక్తుడు బ్రహ్మభూత స్థితి అందున్నవానిగా పరిగణింపబడునని భగవద్గీత యందు తెలుపబడినది. ముక్తి అనగా భగవత్ సేవలో నెలకొనుటయేనని పద్మపురాణమునందును ధృవపరచబడినది. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. చదివేసే నెక్స్ట్ పేజ్. ధ్రువుడు మొదట భగవత్ సేవను కోరక తన ముత్తాత స్థానమును కన్నను మహోన్నతమగు స్థానమును కోరియుండెనని మైత్రేయుడు వివరించెను. ఇది దాదాపుగా ఇంద్రియ సేవే గాని భగవత్ సేవ కాదు. ఈ భౌతిక జగత్తునందలి మహోన్నతమగు స్థానమైన బ్రహ్మస్థానమును పొందినను జీవుడు బద్ధుడే అయ్యుండును. విశుద్ధ భక్తి యోగ స్థితికి చేరినవాడు బ్రహ్మ ఇంద్రుడు వంటి గొప్ప దేవతలను కూడా సామాన్యమగు కీటకములుగా భావించును. తుచ్చమగు కీటకము ఇంద్రియ భోగ వాంఛను కలిగియుండగా బ్రహ్మ వంటి మహోన్నతుడగు వ్యక్తి కూడా ప్రకృతిపై ఆధిపత్యమునే కోరుట దానికి కారణం. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. రామనారాయణ చౌదరి ప్రభు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఇంద్రియ భోగం అనగా ప్రకృతిపై ఆధిపత్యమైన భావము. ప్రకృతిపై ఆధిపత్యము కొరకే బద్ధజీవుడి నడుమ పోటీ జరుగుచుండును. ప్రకృతి నియమములపై ఆధిపత్యము వహించటకు అనేక రకములకు నూతన విధానములను కనిపెట్టుచున్నందున నవీన శాస్త్రజ్ఞులు తమ జ్ఞానము నడ గర్వితులై ఉందురు. అందుకే అదియే మానవ నాగరికత పురోగతి అని వారు భావింతురు. ఎంతగా ప్రకృతిపై ఆధిపత్యం వహించినతో అంతగా పురోగమించినట్లు వారు తలతురు. మొదట ధ్రువున భావన ఆ రీతిగానే ఉండెను. బ్రహ్మ కన్నను ఉన్నత స్థానంలో నిలిచి భౌతిక జగంబుపై ఏలబడినని పొందగోరెను. కనుకనే తన గాజు పెంకులను కోరికలను పెక్కు వజ్రములను పొందినట్లుగా భగవద్ దర్శనము పిదప ధ్రువుడు తెలుసుకొనగలనని ఒక చోట తెలుపబడినది. తన సంకల్పమును మరియు చరమ వరదానమును పోల్చి చూడగా ధ్రువునకు అది అవగతమయ్యను. బ్రహ్మ యొక్క స్థానం కన్నాను పరమోత్కృష్టమగు స్థానమును పొందవలనని తన కోరిక నిస్సారమైనదని అతడు దేవదేవుని ముఖాముఖి గాంచినంతనే తెలుసుకొనగలను. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. బృందా మాతాజీ. హరే కృష్ణ. భగవానుని ముఖాముఖి గాంచగలిగినందున వసుదేవ స్థితికి చేరినప్పుడు ధ్రువుని భౌతిక కల్మషమంతయు తొలగిపోయెను. అంతటా తన కోరికలను తాను సాధించిన దానిని తలుచుకుని అతడు సిగ్గు చెందెను. తండ్రి రాజ్యమును త్యజించి మధువనమునకు పోయినను, నారదముని వంటి గురువును పొందినను, ఇంకను సవతి తల్లిపై ప్రతీకారము కొనవలెనని తలచుట పట్ల భౌతిక జగమునందు అత్యున్నతమగు స్థానమును పొందవలెనని కోరుట పట్ల మిగుల సిగ్గుపడెను. భగవానుని నుండి సమస్త వాంఛిత ఫలములను పొందిన పిమ్మటయు అతడు ఖిన్నుడైయుండుటకు ఇవి కారణములు. హరే కృష్ణ. హరే కృష్ణ. కంటిన్యూ చేయాలి ప్రభు. చేయండి. నెక్స్ట్. ధ్రువుడు వాస్తవముగా భగవానుని గాంచినంతటా ఇక తల్లిపై ప్రతీకార భావము లేదా భౌతిక జగత్తును ఏలవలెననేది కోరిక అనేది ప్రశ్నయే ఉదయించదు. కానీ పరమ దయాళువగు భగవానుడు వాటిని ధ్రువుడు కోరి ఉండెనని ఎరుగును. ధ్రువునితో సంభాషించునప్పుడు ఆ దేవదేవుడు వేదాహం అని పలికెను. ఏలైనా కొన్ని భౌతిక లాభములను కోరినప్పుడు భగవానుడు అతని హృదయమునందే నిలిచి వానిని ఎరుగగలిగెను. మనిషి ఆలోచించు సమస్తమును భగవానుడు ఎరుగును. వేదాహం సమతీతాని అనుచు భగవద్గీత యందును ఇది ధృవపరపబడినది. హరే కృష్ణ. హరే కృష్ణ. ప్రభావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ.
స్క్రాల్ చేయండి. హరే కృష్ణ ప్రభుజీ. భక్త ధ్రువుని కోరికలన్నింటినీ భగవానుడు తీర్చెను. సవతి తల్లి సవతి సోదరునిపై అతనికి గల ప్రతీకార భావము తీరినది. తన ముత్తాత స్థానము కన్నను అత్యున్నత మగు స్థానమును పొందవలెనను కోరికయు తీరినది. అదే సమయమున వాటితో పాటు ధ్రువలోకమున శాశ్వతమగు స్థానము లభించినది. శాశ్వతమగు లోకమును సాధించవలెనని ధ్రువుడు ఊహింపకున్నను శ్రీకృష్ణుడు మాత్రము ఈ భౌతిక జగమునందలి పరమోత్కృష్టమగు స్థానముతో ధ్రువునకేమి ప్రయోజనము అని అతని పక్షమున ఆలోచించను. కనుకనే మార్పు రహితములగు ఇంద్రియములతో 36,000 సంవత్సరములు ఈ భౌతిక జగమును పాలించుటకు పెక్కు యజ్ఞములను నిర్వహించుటకు ధ్రువునకు భగవానుడు అవకాశం ఒసగెను. తద్వారా అతడు విశ్వవిఖ్యాతుడగు రాజు కాగలడు. ఆ భౌతిక భోగము పూర్తయిన పిమ్మట అతడు ధ్రువలోకమును కూడియున్న ఆధ్యాత్మిక జగత్తునకు చేరగలడు. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. హరే కృష్ణ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ. ప్రభు వాయిస్ క్లియరేనా? పర్లేదు కదా? ఎస్ ప్రభుజీ, ఇందాక కొంచెం బ్రేక్ అయింది, ఇప్పుడు ఓకే ప్రభుజీ. ఓకే ప్రభుజీ. ఓకే. హరే కృష్ణ. సో మనకి ఇక్కడ మనం అంతకుముందు డిస్కస్ చేసుకున్నట్లుగానే భగవంతుడు ఆ ధ్రువుడికి అంతగా గొప్ప వరదానాలను ప్రదానం చేసినప్పటికీ కూడా ఇంటికి వెళ్తూ ఉన్న సందర్భంలో
ఇక్కడ చెప్పబడినటువంటి అంశం, దేవదేవుని పాదపద్మార్చన చేత తన సంకల్పమును సాధించినప్పటికీ కూడా ధ్రువుడు సంతృప్తి చెందలేదు. సో అలా అసంతృప్తితోనే తన పురమునకు వెడలెను అంటూ చెప్పబడినటువంటి విషయాలు ఆ మైత్రేయుడు విదురుడుకు చెప్పగా అవి విన్నాము. విన్నటువంటి మనకి కూడా కలిగినటువంటి సందేహమే డిస్కస్ చేసుకున్నాము. ఎందుకు అంతగా అంత గొప్ప వరదానము ఇవ్వబడినప్పటికీ కూడా అతడు ఎందుకు సంతృప్తి చెందలేదు అనేటువంటి దాని గురించి మనము ముందుగా చర్చించుకున్నాం. కానీ నిన్న ఆల్రెడీ అదే విషయాన్ని విదురుడు అడిగాడు. ఎందుకంటే విదురుడు అంటున్నాడు, సుదుర్లభం యత్ పరమం పదం హరేహే మాయా వినంత చరణార్చనార్చితం లబ్ధాప్య సిద్ధార్థమైవిక జన్మన కథం స్వమాత్మానమన్యతార్థవిత్. విదురుడు అడుగుతాడు ఆ మైత్రేయ మునిని, ఓ బ్రాహ్మణోత్తమ, శ్రీహరి ఆ పరమపదము సుదుర్లభమైనది కదా, మరి అటువంటి సుదుర్లభమైనటువంటి దానిని కేవలము విశుద్ధమైనటువంటి భక్తియుతమైనటువంటి సేవ ద్వారా మాత్రమే పొందగలిగేటువంటి మరి అటువంటి పరమపదాన్ని ధ్రువుడు పొందినప్పటికీ కూడా ఎందుకు అసంతృప్తుడై ఉన్నాడు అని ఆయన అడుగుతున్నాడు. ఓ బ్రాహ్మణ, శ్రీహరి పరమపదము సుదుర్లభమైనటువంటిది, ఎంతో కష్టంతో కూడుకున్నటువంటిది కదా, మరి అది కేవలము విశుద్ధ భక్తియుత సేవ ద్వారా మాత్రమే లభించగలదు. మరి వాత్సల్యము కలవాడును కృపాపూర్ణుడును అయినటువంటి భగవానుని ఆ భక్తి ఒకటే కదా ప్రసన్నుని చేయగలిగేటువంటిది. మరి అటువంటిది చేరినటువంటి ఆ బుద్ధిమంతుడైనటువంటి వివేకి అయినటువంటి ధ్రువుడు ఆ స్థానమును ఒకే జన్మలో మరి ఆ భౌతికమైన ఆధ్యాత్మికమైనటువంటి రెండింటిని కూడా పొందగలిగాడు కదా. మరి పొందినప్పటికీ కూడా అతడు ఎందుకు సంతృప్తి చెందలేదు అనేటువంటిది మరి విదురుడి యొక్క ప్రశ్న. సో అంతకుముందే మనం కూడా కొన్ని ఆ డౌట్లు మాట్లాడుకున్నాము. దానికి ఈరోజు మైత్రేయ ముని సమాధానం చెప్తూ ఉన్నటువంటిది చూస్తున్నాము. దానికి శ్రీల ప్రభుపాదుల వారు ఎంతో విశాలమైన చాలా వివరణతో కూడినటువంటి భాష్యాన్ని ఆయన వివరణాత్మకంగా చాలా ప్రతి విషయాన్ని కూడా ఎందుకు ధ్రువుడు సంతృప్తి చెందలేదు అనేటువంటి విషయాన్ని గురించి ఆయన ప్రస్తావిస్తూ ఇక్కడ చెప్పబడినటువంటి అంశాన్ని మనము చూడవచ్చు. సో శ్రీల ప్రభుపాదుల వారు చాలా చక్కగా మనకి ఎందుకు ఆ ధ్రువుడు ఆ విధంగా అసంతృప్తికి గురి అయి ఉన్నాడు అనేటువంటి విషయాన్ని ఆయన వివరిస్తూ ఉన్నటువంటిది కూడా చూసాం. సో మైత్రేయుడు చెప్తూ ఉన్నాడు, విదురుడు అడిగినటువంటి దానికి సమాధానంగా ఆ మైత్రేయ ముని చెప్తూ ఉన్నారు. ఇక్కడ చెప్తున్నాడు, మైత్రేయ ఉవాచ మాతు సపత్న్యా వాగ్బాణైః హృది విద్ధస్తు తాన్ స్మరన్ నైచన్ముక్తి పతేర్ముక్తిం తస్మాతాపముపేయివాన్. సో మైత్రేయుడు ఆ విదురుడు అడిగినటువంటి దానికి సమాధానంగా ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటిది. మైత్రేయుడు సమాధానం చెప్తున్నారు, ఓ విదురా, సవతి తల్లి వాగ్బాణములచే మాతు సపత్న్యా వాగ్బాణైః, ఆ సవతి తల్లి అయినటువంటి ఆ సురుచి పలికినటువంటి ఆ పలుకులు, వాగ్బాణాలు, మాటల యొక్క బాణాలు, తన యొక్క హృదయాన్ని తొలిచినటువంటి తూటాలు తూటాలుగా చేసినటువంటి అక్కడ అంటున్నారు వాగ్బాణముల చేత, వాగ్బాణైః
హృది విద్దస్తు తాన్ స్మరన్ అంటే తన సవతి తల్లి అయినటువంటి సురుచి పలికినటువంటి ఆ వాగ్బాణాల చేత ధ్రువుడి యొక్క హృదయము తూట్లు పడింది. ఎంతో ఖిన్నుడయ్యాడు, ఎంతో బాధపడ్డవాడై, ఎంతో ఆవేశం పడ్డటువంటి వాడై ఉన్నాడు. సో ఆ విధంగా తన సవతి తల్లి యొక్క మాటలు వల్ల మరి ఆయన ఒక సంకల్పం చేసుకున్నాడు. ఇంతకంటే నా తండ్రి రాజ్యం, నా తండ్రి ఒడిలో నన్ను కూర్చోనివ్వలేదు నా సవతి తల్లి. అది నా తాతగారి నుంచి వచ్చింది, తాత తర్వాత ముత్తాత నుంచి వచ్చింది. సో వీటన్నిటికంటే కూడా గొప్ప రాజ్యాన్ని, గొప్ప దాన్ని నేను పొందాలి అనేటువంటి ఒక భౌతికమైనటువంటి సంకల్పాన్ని అతడు పొందినటువంటిది. సో ఆ విధంగా అతడు సో మరి చెప్తున్నటువంటి ఆ విధంగా జీవిత లక్ష్యమును గూర్చి స్థిరమగు సంకల్పమును కలిగినప్పుడు అతడు ఆమె యొక్క దుష్ప్రవర్తనను మరువలేదు. అంటే ఇక్కడ తాను భౌతికమైనటువంటి కోరికల కొరకు తన తాత ముత్తాతల రాజ్యాల కంటే గొప్ప రాజ్యాన్ని, తన యొక్క సవతి తల్లి పైన ప్రతీకారము, ఎందుకంటే తన సవతి తల్లి యొక్క తన తండ్రి ఒడిలో ఆడుకుంటూ మరి అంటే తదుపరి ఆమె అన్నది కూడా మరి నీవు నీ తండ్రి ఒడిలో ఆడుకోవాలన్నా, ఈ రాజ్యానికి రాజు కావాలన్నా నీకు అర్హత లేదు, ఎందుకంటే నీవు నా యొక్క గర్భంలో జన్మించలేదు కనుక నీకు ఆ అర్హత లేదు. ఒకవేళ నీవు అటువంటి కోరికలనే కోరుకుని ఉంటే నీవు ఇప్పుడు ఈ జన్మ చాలించి ఆ భగవంతుడిని వేడుకో, నా గర్భంలో పుట్టి నీవు మళ్ళీ రాజ్యాన్ని పొందే అవకాశాన్ని పొందగలవు అంటూ అవమానపరిచినటువంటిది. సో ఆ విషయాలన్నీ అతడు గుర్తు పెట్టుకున్నాడు. సో ఆ విధంగా తన తల్లి దగ్గరికి వెళ్ళినప్పుడు ఆ భగవంతుడిని వేడుకోమంటే అతడు కోరుకున్నట్టు కోరిక ఏంటి? తన తండ్రి తాత ముత్తాతల కంటే గొప్ప రాజ్యం కావాలని కోరుకున్నాడు. సో మరి ఆ అతడు వెళుతూ ఉన్నటువంటి సందర్భంలో గొప్ప భక్తుడైనటువంటి మహాత్ముడైనటువంటి మరి నారద మహర్షి ఎదురై ఆయనకు ఆ భగవంతుని అర్చించేటువంటి విధానము, భక్తి యోగాన్ని చెప్పినప్పుడు కూడా అందుకే అంటున్నారు ఇక్కడ, ఆ విధంగా జీవిత లక్ష్యమును గురించి స్థిరమగు సంకల్పము కలిగినప్పుడు అతడు ఆమె దుష్ప్రవర్తనను మరువలేదు. అంటే ఆమె అన్నటువంటి మాటలు హృదయాన్ని తాకగా తనకు ఒక మహాత్ముడు, సాధు పురుషుల యొక్క సాంగత్వంలో అవన్నీ కూడా వదిలివేయవలసినటువంటిది. ఎందుకని మనకి భగవద్గీతలో 16వ అధ్యాయంలో దైవీ లక్షణాలు, ఆసురీ స్వభావాల గురించి చెప్తూ ఉండేటువంటిది. సో మరి దైవీ లక్షణాలు, శత్రు మిత్రుత్వాలను అన్నిటినీ, మిథ్యా అహంకారాలన్నింటినీ కూడా వదిలివేయాలి అని చెప్పబడుతూ ఉండేటువంటిది. సో కనుక మరి అలా అవకాశం లభించినప్పుడు కూడా అతడు ఇంకా తన తల్లి, సవతి తల్లి ప్రదర్శించినటువంటి ఆ దుష్ప్రవర్తనను అతడు మరవలేకపోయాడు. ఆ సాధు సాంగత్యం వలన కూడా ఈ భౌతిక జగము నుండి నిజమైనటువంటి మోక్షమును కోరుకున్నను తన భక్తి వలన అతడు మరి ఆ భగవంతుడు ప్రత్యక్షమైనప్పుడు ఆ భగవంతుడు అప్పుడు కానీ భగవంతుడి యొక్క స్పర్శ, భగవంతుని యొక్క దర్శనం జరిగినటువంటి సందర్భంలో అతడు తాను కోరుకున్నటువంటి కోరిక చాలా తుచ్చమైనటువంటిది. ఆ భౌతిక కోరికలను అతడు కోరుకుంది. ఎందుకంటే ముక్తి ప్రదాయుడైనటువంటి మరి ఆ సర్వజీవులకు మోక్షాన్ని ఇవ్వగలిగేటువంటి ఆ భగవంతుణ్ణి చాలా తుచ్చమైనటువంటి కోరిక, ఈ భౌతిక జగత్తులో ఉన్నటువంటి ఈ సుఖాల కోసం, సుఖ దుఃఖ సందర్భాల కోసం నేను కోరుకున్నానే
అనేటువంటి ఒక భావనతో అతడు సిగ్గుపడుతూ ఉన్నటువంటి విషయాన్ని ఇక్కడ మైత్రేయ ముని విదురుడికి తనకు కలిగినటువంటి సందేహాన్ని నివృత్తి చేస్తూ ఉన్నటువంటిది. అలాగే శ్రీల ప్రభుపాదులు వారు కూడా చెప్తూ ఉంటారు. సో ఈ విషయంగా మరి అతడికి ధ్రువుడికి ఎంతో గొప్ప అవకాశం లభించింది. అయినప్పటికీ కూడా ధ్రువుడు ఎందుకు సంతృప్తి చెందలేదు? జీవిత లక్ష్యాన్ని, అనుకున్న లక్ష్యాన్ని సాధించాడు కదా, మరి ఎందుకు తృప్తి చెందలేదు? ఎందుకు ప్రసన్నతను పొందలేదు అనేటువంటి ప్రశ్నలు చాలా మందికి వచ్చినటువంటి విషయాన్ని చెప్తూ ఉంటారు. అయితే శ్రీల ప్రభుపాదుల వారు భాష్యంలో మనకి ఆ భగవద్గీత లో చెప్పబడినట్లుగా 16వ అధ్యాయంలో ఆయన 4వ శ్లోకము నుండి ఆసురీ భావుల యొక్క లక్షణాలను గురించి చెప్తూ ఉంటుంటారు. ఆసురీ స్వభావాలు కలిగినటువంటి వాళ్ళు ఏ విధంగా ప్రవర్తిస్తారు అనేటువంటి విషయాన్ని ఆయన మనకి, అంటే సాక్షాత్తు శ్రీకృష్ణ భగవానుల వారే 16వ అధ్యాయంలో 16వ అధ్యాయం 4వ శ్లోకం నుండి ఆయన మొదటగా చెప్తారు. దైవీ లక్షణాలను గురించి మొదటి 3 శ్లోకాలలో 26 దైవీ గుణాలను గురించి తెలిపిన అర్పోభిమానచ్చ క్రోధ పారుష్యమేవచ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీం అంటూ చెప్తారు. ఓ పార్థ, గర్వము, పొగరు, దురహంకారము, కోపము, పరుషత్వము, అజ్ఞానం అనేటువంటి లక్షణాలు ఆసురీ స్వభావాలు కలిగినవి అంటూ చెప్పి, ఆ దైవీ గుణాలేమో మోక్షానికి అనుకూలమైనవి కాగా మరి ఆసురీ గుణాలు బంధకారణమవుతాయి అంటూ అలాగే చెప్తూ మరి కృష్ణుడు అర్జునుడిని ప్రోత్సహిస్తూ చెప్తారు. ఎందుకంటే అతడు చాలా ఆలోచిస్తూ ఉంటాడు. యుద్ధం చేయవలసినటువంటి సందర్భాలలో తన గురువులైనటువంటి భీష్మాచార్యుల వారిని, ద్రోణాచార్యుల వంటి వారిని సంహరించడము గురించి ఆలోచిస్తాడు. యుద్ధంలో ఇంతమంది పోతే ఎలా అనేటువంటి ఆలోచనలో ఉన్నాడు. అందుకే నీవు దైవీ లక్షణాలతోనే ఉన్నావు అంటూ ఆయన్ని ప్రోత్సహిస్తూ చెప్తూ, ఇక ఆసురీ గుణం వాళ్ళ గురించి చెప్తూ ఉంటుంటారు. వాళ్ళకి చేయవలసిందేదో చేయకూడదేదో తెలియదు అంటూ చెప్పి, ఇక వాళ్ళ యొక్క భావనలు ఏ విధంగా ఉంటాయో అటు వారి గురించి చెప్తూ ఉంటారు. ఎందుకంటే ఇంద్రియ తృప్తియే మానవుల ముఖ్య అవసరమని ఆసురీ భావాలు కలిగినటువంటి వాళ్ళు భావిస్తూ ఉంటుంటారు. సో వాళ్ళు ఇక ఎప్పుడూ కూడా వాళ్ళు తలచేటువంటి, ఈనాడు నా వద్ద ఇంత ఉంది, నా ప్రణాళికల చేత నేను మరింత ధనాన్ని కూడబెడతాను, ఇదంతా నాది, భవిష్యత్తులో నేను మరింత వృద్ధి చెందగలను, అతడు నా శత్రువుడు, అతను నేను వధించాలి, సో సర్వానికి నేనే ప్రభువుని, భోక్తను, శక్తిమంతుడును, సుఖిని అని అలా భావిస్తూ ఈ ఆసురీ స్వభావం. సో ఇక్కడ ధ్రువుడు కూడా ఆ విధంగానే మరి కోరుకున్నాడు కనుక తాను కోరికలు ఆసురీ భావాలకు చెందినటువంటివిగా ఉండడం వల్ల అతడు చాలా పశ్చాత్తాపడుతున్నట్లుగా, తాను సిగ్గుపడుతూ ఉన్నట్లుగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అందుకే శ్రీల ప్రభుపాదులు వారు చెప్తారు, ఇక్కడ భాష్యంలో కూడా చెప్పబడినటువంటి విశుద్ధ భక్తుడు ఎప్పుడూ కూడా తాను ఏమీను కోరుకోడు. అదే విషయాన్ని ఇద్దరు మనకి, అంటే సాక్షాత్తు శ్రీకృష్ణ భగవానుల వారే ఒక భక్తుడుగా వచ్చి ఆ భగవంతుడిని ఏం కోరుకోవాలి, ఎలా భక్తి చెయ్యాలి, అంతేకాకుండా ఈ కలియుగంలో మనకి ఈ కలి కల్మషాల నుండి బయటపడేటువంటి చాలా సరళమైనటువంటి మార్గాన్ని చెప్పినటువంటి ఆ చైతన్య మహాప్రభుల వారే మనకి శిక్షాష్టకంలో నజనం నదనం న సుందరీం కవితాం వా జగదీశ మమ జన్మని జన్మనీశ్వరే భవతాదు భక్తిరహైతు కీత్వయి అంటూ ఆయన ఆ జగన్నాథుడిని ఏం కోరుకోవాలో తాను ఆచరించి చూపించినటువంటి వాడు. ఓ జగన్నాథ, నేను ధనమును కోరుకోను, అనుచరులను, ధనం నా జనం, నేను అనుచరులను కోరుకోవట్లేదు, నా సుందరి, అందమైనటువంటి సౌందర్యవతి అయినటువంటి భార్యను కోరుకోవడం లేదు,
కానీ నేను కోరుకునేటువంటిది ఒక్కటే, జన్మ జన్మలకు నీ పాద సేవనమునందు నియుక్తుడనై ఉండడమే నేను కోరుకుంటున్నాను అంటూ చెప్తారు కదా. సో అలాగే మనకి ముకుందమాలా స్తోత్రంని రచించినటువంటి ఆ కులశేఖర మహారాజు, అందులో ముకుందమాలా స్తోత్రంలో ఎన్నెన్నో శ్లోకాలు, అద్భుతమైనటువంటి శ్లోకాలు మనకు ఉంటాయి. సో మరి అందులో ఆయన కూడా ఈ ఇంద్రియ భోగం కోసిగేటువంటి ఇంద్రియ భోగాలు, ఎందుకంటే ఇప్పుడు ధ్రువుడు పొందుతూ ఉన్నటువంటి రాజ్య సుఖాలు, రాజ్యాన్ని 36,000 సంవత్సరాలు పరిపాలించమని ఇవ్వబడినటువంటిది. మరి ఇదంతా కూడా భౌతికమైనటువంటి సుఖమే. సో కానీ భక్తుడు ఎప్పుడు కూడా కోరుకోడు, హే ప్రభు, ఈ భౌతిక సంపదలను ఇంద్రియ భోగమును వసగడి ఎటువంటి స్థానమును నేను కోరుకోను. ఏం కోరుకుంటాడు విశుద్ధ భక్తుడు? నిరంతరము నీ యొక్క సేవలో నెలకొనుటనే నేను కోరుకుంటాను అంటూ చెప్తున్నటువంటి. సో దానికి విరుద్ధంగా ధ్రువుడు యొక్క కోరిక ఉన్నటువంటి కారణంగా తన సవతి తల్లి అవమానించినటువంటి విషయాన్ని, ఎందుకంటే విశుద్ధ భక్తుడు అనేటువంటి వాడు మానవమానాలను సమదృష్టితో చూడాలి అని చెప్పబడుతూ ఉంటుంది భక్తుడైనటువంటి వాడి గురించి. సో అలాగే అర్జునుడు అడుగుతాడు, త్రిగుణాతీతుడిని కమ్మనంటే త్రిగుణాతీతుడైనటువంటి వాడి యొక్క లక్షణాలు ఎలా ఉంటాయి కృష్ణ అంటూ అడిగితే చెప్తారు మనకి 14వ అధ్యాయంలో కదా, భగవద్గీత 14వ అధ్యాయంలో. సమత్వ భావంతో ఉంటాడు. మట్టినైనా రాళ్ళనైనా అన్నిటినీ కూడా, శత్రువునైనా మిత్రువునైనా సమత్వ భావంతో చూడాలి అని చెప్తుంటారు. సో దానికి భిన్నంగా మరి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుని శరణాగతి పొంది మరి తనకు విశుద్ధ భక్తుల యొక్క సాంగత్వం లభించినటువంటి సందర్భంలో కూడా ఇంకా తనకు మనసులో తన చౌతి తల్లి చేసినటువంటి అవమానమే గుర్తున్నటువంటి కారణంగా తాన ముత్తాత బ్రహ్మ కంటే కూడా మహోన్నతమైనటువంటి స్థానాన్ని ధ్రువుడు కోరుకున్నటువంటి కోరికల వలన అతడు సిగ్గుపడుతూ ఉన్నట్లుగా ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ధ్రువలోకం ఆ భగవంతుడు ఎంతటి కరుణామయుడంటే, ఇక్కడ ధ్రువుడి విషయంలో అతడు బాలుడు కనుక సరైనటువంటి అవగాహన లేక ఆ భగవంతుణ్ణి కోరుకున్నటువంటిది భౌతికమైనటువంటి కోరిక అయినప్పటికీ అతడు వనరించినటువంటి విశుద్ధమైనటువంటి భక్తి, ఆయన చేసినటువంటి భక్తి సేవ మరి వాస్తవానికి భగవంతుని యొక్క భక్తి ఎలా చేయాలి? ఎటువంటి కోరికలు లేకుండా చేయవలసినటువంటిది. సో కనుక అంటే మనకి సాధారణంగా ఇంతకుముందు కూడా చాలా సార్లు ప్రస్తావన వచ్చినటువంటి వివిధ రకాలైనటువంటి ముక్తులు కలిగేటువంటివి, 5 రకాలైనటువంటి ముక్తులలో దేనిని కూడా భక్తులు కోరుకోరు అని చెప్పబడుతూ ఉండేటువంటిది. సాయుజ్య, సారూప్య, సాలోక్య, సారిష్ట్య, సామీప్య అనేటువంటి వివిధ రకాలైనటువంటి ముక్తులలో దేనిని కూడా భక్తుడు కోరుకోడు. ఎందుకంటే భక్తియుతమైనటువంటి సేవలో నిమగ్నమైనటువంటి వాడికి ఇవన్నీ కూడా వచ్చేస్తాయి. అవి కోరుకోకపోయినా అవన్నీ వచ్చేస్తాయి. ఇక్కడ ధ్రువుడికి కూడా సో మరి అతడు చేసినటువంటి విశుద్ధమైనటువంటి భక్తి కారణంగా అతనికి ముక్తి కూడా వసగబడినటువంటిది. అదే పరిస్థితులలో అతనికి ఈ భౌతికమైనటువంటి సుఖాలు కూడా అంటే కోరుకున్నాడు కనుక ఆ భగవంతుడు ఇచ్చినటువంటిది. సో వాస్తవానికి విశుద్ధ భక్తుడు శ్రీకృష్ణ భగవానుడు భగవద్గీతలో చెప్పినట్లుగా బ్రహ్మభూతుడైనటువంటి వాడు. ఇక ఎప్పుడు కూడా భౌతిక కల్మషాలు లేకుండా అతడు బ్రహ్మభూత స్థితికి వచ్చినటువంటి వాడుగా చెప్పాడు. సో వాస్తవానికి అతని యొక్క భక్తి వల్ల ధ్రువుడు ఆ విధంగా వచ్చినప్పటికీ కూడా తాను కోరినటువంటి కోరిక కారణంగా భగవంతుడు ఆ భౌతికమైనటువంటి సంపదలను, భౌతికమైనటువంటి భావనలను ఈ ప్రకృతిపై ఆధిపత్యం చలాయించే విధంగా ఎలాగైతే అసుర భావాలు కలిగినటువంటి వాళ్ళు నీ రాజ్యాన్ని పొందాలి, ఇంతకంటే గొప్పది కావాలి, అతను నిన్ను సంహరించగలను, అతనికంటే గొప్పదాన్ని పొందగలను, ఇవన్నీ కూడా ఆసురీ భావాలుగా చెప్పబడినవి. అటువంటి కోరికలను నేను కలిగి ఉన్నానే అనేటువంటి భావనతో
అతడు బాధపడుతూ ఉన్నటువంటిది. వాస్తవానికి ఆ భగవంతుడిని ముఖాముఖి గాంచగలిగినప్పుడు అతడు వసుదేవ స్థితికి చేరుకున్నాడు. అంటే భగవంతుడు చెప్పినట్లుగా, భగవద్గీతలో చెప్పినట్లుగా బ్రహ్మభూత స్థితిలోకి అతడు చేరుకున్నాడు. చేరుకున్న తర్వాత ఏముండాలి? ఇక ఏ విధమైనటువంటి భౌతికమైనటువంటి ఉండకూడదు. అంతకుముందు కూడా భగవద్గీతలో చెప్తారు, అనేక జన్మలలో చేసినటువంటి చివరికి సర్వము వాసుదేవమయమైనటువంటి తెలుసుకునేటువంటి అటువంటిది అనేక జన్మలు కాకుండా ఒకే జన్మలో ఇంతకుముందు చర్చించుకున్నట్లుగా, ఇంతకుముందు వచ్చినట్లుగా ఒకే జన్మలో అతడు ఇంత గొప్ప స్థితిని పొందినప్పటికీ కూడా సంతృప్తిలో లేకపోవడానికి కారణము తాను మరి ఆ ధ్రువుని భౌతిక కల్మశాలంతా తొలగిపోయినప్పటికీ కూడా మరి తాను కోరుకున్నటువంటి కోరికను గురించి తాను సాధించానని అంటే కోరికలను, భౌతికమైనటువంటి విషయాలు కూడా భగవంతుడు ఇచ్చినందుకు అతడు ఆ కోరికలను చూసి, అంటే ఆ భగవంతుడు ఆ విధంగా అంతటి గొప్ప కరుణను తన ఎడ ఆ భగవంతుడు చూపినటువంటి దానికి అతడు సిగ్గుపడుతూ ఉన్నట్లుగా కనిపిస్తుంది. ఎందుకంటే భౌతికమైనటువంటి కోరికను కోరుకున్నాడు, కానీ భగవంతుడు ఇచ్చినటువంటిది విశుద్ధమైనటువంటి భక్తి స్థితికి, వాసుదేవ స్థితి, ఆ వసుదేవ స్థితికి అతన్ని చేర్చినటువంటి స్థితి. అయినప్పటికీ అతడు తన అంటే ఆ భక్తి భావనలో, మనసులో తన తల్లి అంటే సవతి తల్లి అవమానాలు గుర్తుపెట్టుకున్నటువంటి కారణాన్ని తలుచుకోవడం వల్ల అతడు సిగ్గుపడుతున్నట్లుగా శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. ఎందుకంటే ఇంకా తనకు ప్రతీకార భావన, మరి అలా రాజ్యాన్ని పొందాడు అంటే ఆ ప్రతీకార భావంతో వచ్చినటువంటిదే కదా, దానిని కూడా తలుచుకుంటూ అతడు బాధపడుతూ ఉన్నట్లు, అంటే అసంతృప్తిగా, బాధపడడం అంటే అసంతృప్తిగా ఉన్నట్లుగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో అందుకే చివరిగా చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, భక్త ధ్రువుడు కోరికలన్నీయును భగవానులు వారు తీర్చారు. అయినప్పటికీ సవతి తల్లి, సవతి సోదరుడిపై అతనికి గల ప్రతీకార భావము తీరినది. తన ముత్తాత స్థానము కన్నా అత్యున్నతమగు స్థానమును పొందవలననేటువంటి కోరిక తీరినది. ఎందుకంటే తన తండ్రి, తాత, ముత్తాతల కంటే కూడా, బ్రహ్మదేవుని కంటే కూడా ఉన్నతమైన స్థానాన్ని కోరుకున్నాడు. ఎలాగో ఆ ధ్రువరాజ్యం అంటే భగవంతుని యొక్క శాశ్వతమైనటువంటి ధామాలలో ఒకటైనటువంటి భౌతిక జగత్తులు నశించిపోయినప్పుడు కూడా ఇంకా స్థిరంగా ఉండగలిగేటువంటి ధామాన్ని ధ్రువుడికి ఇచ్చాడు. అలా కోరికలన్నీ కూడా తీరినాయి. సో అంటే ఆ భౌతికమైనటువంటి, అంటే ప్రతీకారం తీరింది, తాత ముత్తాతల కంటే గొప్ప రాజ్యం వచ్చింది. అదే సమయంలో ధ్రువలోకమును, శాశ్వతమైనటువంటి లోకం కూడా అతనికి లభించినటువంటిది. సో వాస్తవానికి ధ్రువుడు కోరుకుంది ఏంటి? తన సవతి తల్లి పైన ప్రతీకారము. అంటే ఆమె ఏదైతే ఇప్పుడు ఉన్నటువంటి రాజ్యము తనకు అహంకారంతో, నా గర్భంలో జన్మించిన వాడికే నీకు ఈ రాజ్యాన్ని, ఇప్పుడు నీ తండ్రి అనుభవించేటువంటి రాజ్యాన్ని పొందే అవకాశం ఉంటుంది తప్ప నీవు అన్య గర్భంలో జన్మించిన కారణంగా నీకు లేదు అనేటువంటి అవమానానికి ప్రతీకారంగా ఆ భగవంతుడిని ఆశ్రయించడం వల్ల అది తీరింది. అదే కాదు, ఆ రాజ్యమే కాదు, తన తాత పరిపాలించింది, తన ముత్తాత బ్రహ్మదేవుడు యొక్క భౌతిక జగత్తుల్లో అత్యున్నత లోకంగా చెప్పబడేటువంటి ఆ బ్రహ్మలోకం కంటే కూడా ఉన్నతమైనటువంటి స్థానాన్ని అతడు పొందగలిగాడు. సో అతను కోరుకోకపోయినా అతని యొక్క విశుద్ధ భక్తి వలన లభించినటువంటిది. సో ఈ భౌతిక జగమునందు మరి ఆ పరమోత్కృష్టమైనటువంటి స్థానంతో ధ్రువునికి ఏమి ప్రయోజనము? అలాగే అతని పక్షమున ఆలోచించిన కనుక, అంటే ఇక్కడ భగవంతుడు ఆయన కోరుకోకపోయినప్పటికీ కూడా ఇక్కడ చెప్తున్నటువంటి శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తూ ఉన్నటువంటిది. సో మరి విశుద్ధ భక్తుడికి కావలసినటువంటిది బ్రహ్మభూత స్థితిని చేరినటువంటిది, వసుదేవ స్థితికి చేరినటువంటి వాడికి ఈ భౌతికమైనటువంటి దాంతో లాభం లేదు కదా. సో కనుకనే అతడు కోరుకున్నాడు కనుక వాటిని ఇచ్చి, వాటికంటే కూడా ఉన్నతమైనటువంటి విషయాన్ని ధ్రువుడు కోరుకోకపోయినప్పటికీ కూడా
తన యొక్క భక్తుడి పక్షాన ఆలోచించి ఆ దేవదేవుడైనటువంటి భక్త వత్సలుడైనటువంటి ఆ భగవంతుడు సో మార్పు రహితమైనటువంటి అతడు అంటే ఆ ఇంద్రియాలతో 36,000 సంవత్సరాలు ఈ భౌతిక జగత్తును పాలించుటకు, అలాగే ఆయనకు చెప్తారు అనేకమైనటువంటి యజ్ఞాలను నిర్వహించు, దాన ధర్మాలు చెయ్యి అనేటువంటి అవకాశాన్ని ఇచ్చి ఆ విధంగా చేయడం వల్ల అతనికి విశ్వవిఖ్యాతి గాంచినటువంటి రాజుగా కాగలడు ధ్రువుడు అని. సో ఆ విధంగా భౌతికమైనటువంటి కోరిక పూర్తి అయిన పిమ్మట అతనికి ఆధ్యాత్మిక జగత్తుకు చేరుకోమని ఆయనకి అవకాశం ఇచ్చినటువంటి విషయాన్ని మనము భగవంతుడుని మనం కోరుకుంటే చాలా తక్కువగా కోరుకుంటాము. ఇక్కడ దీన్ని బట్టి మనకు తెలుస్తూ ఉన్నటువంటిది. సో ఆ భగవంతుడు ఇస్తే, ఎందుకంటే మనము చేసేటువంటి భక్తి ధ్రువుడు అంత గొప్పగా చేయలేము కనుక ఆ భగవంతుడు మహోన్నతమైనటువంటి ఇవ్వలేడు. సో కనుక మనం ఏదో చిన్నది కోరుకునే దానికి బదులుగా ఆ భగవంతుని పాదపద్మాలను ఎటువంటి కోరికలు లేకుండా ఆయన యొక్క పాదపద్మ సేవలో నిమగ్నమయ్యే విధంగా మనల్ని మనము భావించుకుని ఆ భగవంతుని పాదాలను ఆశ్రయించి ఆ భగవంతునికి శరణాగతులమై ఆ భగవంతుని యొక్క ప్రతినిధులుగా ఉన్నటువంటి ఆధ్యాత్మిక గురువుల యొక్క నిర్దేశానుసారము మనము మన యొక్క భక్తిని కొనసాగిస్తూ ఉన్నట్లయితే మనకేం కావాలనో మనకి, అందుకే చెప్తారు శ్రీల ప్రభుపాదులు వారు కూడా, మీరు ఈ విధంగా భక్తియుత సేవలో ఉండండి, నేను ఖచ్చితంగా ఆ భగవద్ధామానికి తీసుకువెళ్తాను నేను అని చెప్తూ ఉంటారు. సో కనుక మనకి ఆచార్యులు ఇచ్చినటువంటి, సో ఎలాగైతే నారద మహర్షి దేవర్షి నారదుడు వల్ల భక్త ధ్రువుడు ఇదయ్యారో, అలాగే మనకున్నటువంటి ఈ ఆచార్యుల పరంపరలో శ్రీల ప్రభుపాదుల వారు, ఇప్పుడు మనకున్నటువంటి గురు మహారాజ్, సో అటువంటి వీరి యొక్క మార్గదర్శకంలో మనము పనిచేస్తూ ఆధ్యాత్మికంగా ప్రతి ఒక్కరూ వృద్ధి చెందాలని కోరుకుంటూ హరే కృష్ణ. ధన్యవాదాలు అందరికీ. హరే కృష్ణ ప్రభుజీ. దండ ప్రణాం. దండ